ফাৰ্মৱেৰ স্থিত অসম গ্ৰামীণ বিকাশ বেংকত তিনি চাৰিবাৰ তাঁতবাতি কৰিলেহে পায় অৰুণোদয় আঁচনিৰ টকা। হাহাকাৰ অৱস্থাত 30-40 কিলোমিটাৰ দূৰণিবটীয়া ৰাইজৰ। ধনশিৰি সমীপত ৰেলপথত এক শোকাৱহ দুৰ্ঘটনা। চলন্ত মালবাহী ট্ৰেইনে মহতিয়াই কাটি থৈ যায় এজন কিশোৰক। কাৰ্বি আংলং জিলাৰ আপাৰ হাফজানত ৰাবাৰ বৰ্ডৰ উদ্যোগত আজাদী কা অমৃত মহোৎসৱ উদযাপন। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া গৈছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। পশ্চিম কাৰ্বি আংলং জিলা হামৰেণস্থিত অসম গ্ৰামীণ বিকাশ বেংকৰ বিৰুদ্ধে ৰাইজৰ গুৰুতৰ অভিযোগ। তিনি চাৰিবাৰ তাঁতবাতি কৰিলেহে পায় অৰুণোদয় আঁচনিৰ টকা। ফলত হামৰেণৰ ভিতৰুৱা অঞ্চলৰ পৰা 30-40 কিলোমিটাৰ বাট কৰি পাই অহা ৰাইজৰ হাহাকাৰ অৱস্থা। অৰুণোদয়, অৰুণোদয়, অৰুণোদয়। হয়, অৰুণোদয় আঁচনিৰ টকা উঠাবলৈ আহি নগদ নাক দি গ্ৰাহক ৰাইজৰ। কভিড প্ৰট'কল ৰক্ষা কৰি বেংক কৰ্মচাৰীসকলে কাম সম্পাদন কৰাৰ ফলত গ্ৰাহকে কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰাৰ আগতে এয়া দীঘলীয়া লাইনত এইদৰে থিয় হ'ব লাগে। কোনোমতে দীঘলীয়া শাৰীৰ পৰা গৈ মহিলাসকলে সোধে নিজৰ একাউণ্টত অৰুণোদয় আঁচনিৰ টকা সোমালেনে বুলি। সোমালেতো ভালেই, নাই সোমোৱা যদি পুনৰ এদিন। সিদিনাও শাৰী পাতি কোনোমতে প্ৰৱেশ কৰিও যদি টকা সোমোৱা নাই বুলি খবৰ লাভ কৰে, তেনেতে পুনৰ খালী হাতেৰে ঘৰলৈ উভতনি যাত্ৰা। পুনৰ তৃতীয় দিন, সিদিনাও আহি নোসোমোৱাৰ খবৰ পালে পুনৰ চতুৰ্থ দিন। হ'ব পাৰে চতুৰ্থ দিনা বেংকত লিংক ফেইল। তেতিয়া ক'ত মৰে অৱস্থাৰ সৃষ্টি হয় 30-40 কিলোমিটাৰ দূৰৰ পৰা অহা গ্ৰাহক ৰাইজৰ। এনেকৈ চৰকাৰৰ অৰুণোদয় আঁচনিৰ টকা পোৱা নামত অকৰণীয় অৱস্থা গ্ৰাহকৰ। আনহাতে একাংশ গ্ৰাহক ৰাইজৰ অভিমত যে পূৰ্বৰ LDRB সেৱাই আছিল সাধাৰণ দুখীয়া গ্ৰাহকৰ বাবে বহুত ভাল। Mene tumi ta vanglo neli, tumi ta vanglo amatsi anke bang close check lo. Hoi. Arong 2:30 lo neli dak nangle. 2:30 lo bon lo he. 2:30 nanglelo anke dak arleng dopik. Hoi. 2:30 ke close klelang he. Seta ladak arleng dopik amatsi bang a time apor bang choklo. 4 o'clock ansi bang close lo he. 4 o'clock an close lo, mane ke lut longledetlo. Nangli kopi akam hano dia ba? Neli dak ke bank alongsi vang. Pini si vangcheng ma? Pini kalilo sir, pini pen nithom lo neli vang. Lut longlelang ma? Lut longlelang. Nelitum nini angbong ta nelitum len pati dun nak nak longledetlo. Pini pen nithom le ha? Pini pen nithom lo, sir. Anke non ta line pati longlo ma? Anke non abang ke nelitum group ahin pensi nelitum nangkedun mati. Nokterang self help group, Khelan self help group pensi nelitum nangkedun. Mat pini abang non lut dun longlelang. Te nelitum non, nelitum aphrang banghini balo non kedo pini abang lut longpo mapsi neli ning chethelo. Non si kevang ma, ma. Non kalilo, pini pen nithom lo neli ta. Lut longlelang ma non ta? Alo ke longlo, ma dam longlelang yo. Lut longlelang titi lapu. Lut longlelang yo. Non ta nithom lo he. Apoisa ke-olai ke sika ko-an lo? 2,000 ve. 2,000 ke-olai aphan pini nithom lo di. Lo pining pi dan kalang. Aphrang phrang ta lason bom ma? Aphrang ajok oti pining abang ho. Pining si sung ara di. Non la aphrang vek lo. Nangli ke line pati dun nak nak kon he. Nini lo he. Nini lo. Atumi ta pati dun ma? Atumi pati dunlo, heno uno thing dun lake. Ladak anang ke nemar bang ang hap check longledetlo. Baji ko-an alom lo? Baji 3 alom lo. Anke nangli son athak do-olang ma tumi ta? Do-olang. Nangli konat rong sore kone? Neli Rongchek. Rongchek pen. Oh, Rongchek pen. Ke dak pen kilometer? Kilometer 26 neli kevang pini patai phli lo. Patai phli lo. Anke arnivang ta line pati dun boilo ma? Tumi ta pati dun longle bang nang bon check ke, baji 4 pet ane. Anke, amatsi anke ke-olai ke suri ko-an lo? Atangka aphai nelitum ke chechek dam nanglang mane asa atum. Apoisa do ma ave ma ta chechek dam lang. Chechek. La kachechek dam aphan ta pini pen niphli lo. Oh. Niphli lo ta non chechek longlelang. Chechek longlelang. Pini Budhbar an lo. Mane non si kechek dun lang ko ya lo. Anke arnivang lo ma chechek dun ke? Arnivang lo. Anke kachechok chechok chok lo monit atum abang ke. Oi. Anke kesang apor abang ghonta isi pidetpo. Anke kakhuli si baji 11 an an. Oh, baji 11 si khuli lima? Link ave pusi nangketha. Hamren apra Hundoko report, KAT News. ধনশিৰি সমীপত ৰেলপথত সংঘটিত এক শোকাৱহ দুৰ্ঘটনা। চলন্ত মালবাহী এখন ট্ৰেইনে মহতিয়াই কাটি থৈ যায় আকাশ চেত্ৰী নামৰ এজন কিশোৰক। জানিব পৰা মতে, এই দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হয় আজি পুৱা প্ৰায় 6:30 বজাত। ধনশিৰি নেপালী বস্তিৰ নিবাসী ছত্ৰ বাহাদুৰ চেত্ৰীৰ পুত্ৰ আকাশ চেত্ৰী এখন মালবাহী ট্ৰেইনে ৰেলৱে নিৰাপত্তাৰক্ষী বাহিনীৰ শিবিৰৰ ওচৰত ঘটিছিল এই দুৰ্ঘটনা। ঘটনাৰ খবৰ পাই ৰেলৱে নিৰাপত্তাৰক্ষী ঘটনাস্থলীত উপস্থিত হয় আৰু তাৰ পিছত ধনশিৰি ৰেলৱে ট্ৰেকৰ পৰা কিশোৰজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে ৰেলৱে আৰক্ষীয়ে। ধনশিৰিৰ পৰা টিংকু ডিফুচাৰ ৰিপৰ্ট, কাট নিউজ। দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ উপলক্ষে আত্মনিৰ্ভৰ ভাৰত গঢ়াৰ লক্ষ্যৰে ৰাবাৰ বৰ্ডৰ উদ্যোগত আজাদী কা মহোৎসৱ কাৰ্যসূচীৰ অধীনত কাৰ্বি আংলং জিলাৰ আপাৰ হাফজঙত ৰাবাৰ আঠা সংগ্ৰহৰ প্ৰশিক্ষণ কাৰ্যসূচী ৰূপায়ণ কৰি থকা হৈছে। দেশজুৰি পালন কৰা আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ইতিমধ্যে 20 ছেপ্টেম্বৰৰ পৰা ৰাবাৰ বৰ্ডৰ সৌজন্যত বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে। অহা 26 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব লগা বিভিন্ন কাৰ্যসূচীসমূহ দেশৰ 750 লাখ স্থানত ৰূপায়ণ কৰিব। কাৰ্বি আংলং জিলাৰ আপাৰ হাফজঙত এই 7দিনীয়া কাৰ্যসূচীৰ অংশ হিচাপে ৰাবাৰ আঠা সংগ্ৰহৰ প্ৰশিক্ষণ দিয়া হয় ৰাবাৰ খেতিয়ক তথা ৰাবাৰ কৰ্মীসকলৰ মাজত। প্ৰশিক্ষণ কাৰ্যসূচী উপলক্ষে আয়োজিত অনুষ্ঠানত সভাপতিত্ব কৰে ৰঞ্জিত তেৰণে। উল্লেখ্য যে ৰাবাৰ আঠা সংগ্ৰহৰ প্ৰশিক্ষণত ডিফু ৰাবাৰ বৰ্ডৰ ফিল্ড ষ্টেচনৰ ক্ষেত্ৰ বিষয়া হিফজুল হক, বিশ্বনাথ চাৰিআলিৰ দেৱকৃষ্ণ শইকীয়া প্ৰমুখ্য বিশিষ্ট ব্যক্তিসকলে প্ৰশিক্ষাৰ্থীসকলক ৰাবাৰ আঠা সংগ্ৰহৰ প্ৰশিক্ষণ দিয়ে। স্বাধীনতাৰ 75 বছৰ সম্পূৰ্ণ কৰাৰ উপলক্ষে ৰাবাৰ বৰ্ডৰ তৰফৰ পৰা 20 ছেপ্টেম্বৰ 2021 তাৰিখৰ পৰা 26 ছেপ্টেম্বৰলৈকে আজাদী কা অমৃত মহোৎসৱ আমি চেলিব্ৰেট কৰিছোঁ। এই প্ৰগ্ৰামৰ লগত সংগতি ৰাখি গোটেই whole of India আমি 7.5 লাখ ৰাবাৰ হোল্ডিঙত টেপিং এৱাৰনেছ কৰিবৰ কাৰণে আমি টেপিং কৰিছোঁ আৰু প্লেণ্টেশ্যন ড্ৰাইভ হিচাপে 750 হেক্টৰ ৰাবাৰ আমি whole of north ইষ্টত লগোৱাৰ কাৰণে ব্যৱস্থা কৰিছোঁ। এই গোটেই প্ৰগ্ৰামটোৰ মূল উদ্দেশ্য হ'ল ৰাবাৰ খেতিৰ জৰিয়তে যাতে আমাৰ মানুহবোৰ, আমাৰ যোনবিলাক নিবনুৱা আছে, তেওঁলোক আত্মনিৰ্ভৰ হ'ব পাৰে। আৰু এই গোটেই প্ৰগ্ৰামটো আত্মনিৰ্ভৰ ভাৰত যাতে আমাৰ একো একোজন মানুহ আত্মনিৰ্ভৰ হ'ব পাৰে, তাৰ কাৰণে এই প্ৰগ্ৰামটো as a awareness programme আজাদী কা অমৃত মহোৎসৱ হিচাপে আমি চেলিব্ৰেট কৰি আছোঁ। ধন্যবাদ। ৰঞ্জিত তেৰণ, এইখিনি এলেকা হৈছে বা এৰিয়া হৈছে আপাৰ হাফজান। স্বয়ং আমাৰ চৰকাৰী গাঁওবুঢ়া আছে, আপুনি আহক। তে আমি তেওঁলোকে ইয়ালৈ অহাটো আমি খুবেই আনন্দ পালোঁ আৰু আশা কৰিছোঁ যাতে তেওঁলোকে আমাৰ ৰাবাৰ যিটো প্লাণ্টাৰসকলক, on behalf of all the rubber planter বা তেওঁলোকৰ যিটো বাগান খুলিছে ৰাবাৰ সংক্ৰান্তত লৈ, যে আগতীয়ালৈ তেওঁলোকে আমাক কিবা এটা ব্যৱস্থা, কিবা এটা লৈ, যিখিনি মানে আমি ৰাবাৰ নিজৰ মানে ছেল্ফ এমপ্লয়মেণ্ট হিচাপত বা নিজৰ যিটো মানে ফিউচাৰলৈ মানে ছাৰ্ভাইভেল কাৰণে যিটো আমি আশা কৰি ৰাখিছোঁ, যাতে তেওঁলোকেও চায়, এইখিনিলৈ আমি মানে অহা দিনৰ কাৰণে আমি আশা এটা ৰাখি তেওঁলোকক হেৰি ধন্যবাদ। News Desk Report, KAT News. সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। Nanglitum hem along, office mate mur along security kebi ponji aphan keri doma? Jongsi do pulo tangte non penke matha nangnelo. Karbi Security Service Private Limited along nanglitum humri-iknon. Nanglitum ladak security, bodyguard, driver, housekeeping, technician, electrician pen danglok ason ason a-service tame longpon-ikji. Lasi apor panahok hepin pen humri-iknon. Karbi Security Service Private Limited, Diphu TV Center, Karbi Anglong, Assam. nanglitum kachinile thotji aphan Bimol Killing MD 9390632433 lapen Samson Rongpi VIP 9365931810 along humri-iknon. Isan Motors, authorized dealer of Royal Enfield. Want to get your Royal Enfield at home but not sure where to find a perfect dealer? Well, Isan Motors authorized dealer now at Rongkhelan near Don Bosco School, Diphu 782460 Assam, where you will find dealer that you can trust. Also, you can visit a branch now at Ward number 2 near CCI Limited, Dimapur Road, NH 39, Chandrapur, Bokajan, 782480, Karbi Anglong, Assam. For on sale, call 7896169021. Of service, you can call 7896169017. So hurry, get your own Royal and Choro lo, pok chokor jinjin ta nang na. Igar koi, bong manai, bang serak thani pok chokor ong. Kopi pulo bong? Pi pulote? Igar koi, ne pok chokor elo ti menmen, dovai nangnam bidam thani chechak un-elo. Ajo por dolo ke bong. Pharmacy chingkir lapu bonang ke. Dam langlang lo hi i, kelong beng puji mini. Pok chokor dovai nangpidun tha. Ladak ketok 24 into 7 open pu. Zero lo anteng pulo man. Nanglitum ajat apor lapen ajat arni le vang sitame nelitum Alon Medical Store ke 24 into 7 ingpu ponlo. Lahenlo Alon Medical Store, kechengsi Karbi Angbong pen kangpucheng pharmacy. Labangso pharmacy lake 24 into 7 ingpu lapen ajat adovai le nangji sita ladak longpon ikji. Lapen kelongle adovai nangli order pikang lote prapjin pen longpon ikji. Lasi Diphu Medical College and Hospital opposite Alon Medical Store along nanglitum tame humri iknon. Ansose kachiniji aphan aber kipi a-number along humri ik tame. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। কাৰ্বি ৰিচাৰ্চ ফৰামৰ তৃতীয় সংখ্যক প্ৰতিষ্ঠা দিৱস মংগলবাৰে ডিফু পৌৰসভাৰ আলোচনাৰ কক্ষত অনুষ্ঠিত হয়। কাৰ্বি কিংবদন্তি ইতিহাস, ৰীতি নীতি, লোককাহিনী, ভাষা ইতিহাস তথা জাতিৰ উৎপত্তিৰ ইতিহাস আদি বিভিন্ন দিশত গৱেষণাৰ কাম আগবঢ়াই নিবলৈ তথা উৎস সংগ্ৰহ কৰি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে ঠিক আজি 22 ছেপ্টেম্বৰ দিনটোতে গঠন কৰা হৈছিল কাৰ্বি ৰিচাৰ্চ ফৰাম। ফৰামৰ তৃতীয় প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে আয়োজিত সভাত পৌৰোহিত্য কৰে ফৰামৰ সভাপতি চেমছন সিং তেৰাঙে। সভাত বিশিষ্ট সমাজকৰ্মী, সাহিত্যপ্ৰেমী তথা ৰাজনৈতিকবিদ চন্দ্ৰকান্ত তেৰাঙে সন্মানীয় তথা নিমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে। উল্লেখ্য, সভাখনত কেইবাগৰাকী বিশিষ্ট তথা জ্যেষ্ঠ নাগৰিকৰ অংশগ্ৰহণ আছিল মন কৰিবলগীয়া। ফৰামৰ সভাপতি চেমছন সিং তেৰাঙে সাংবাদিকৰে হোৱা এক চমু সাক্ষাৎকাৰত জানিব দিয়ে যে অনাগত 2022 বৰ্ষৰ কাৰ্বি যুৱ মহোৎসৱতে ইতিমধ্যে সংগৃহীত তথা গৱেষণাবদ্ধ গ্ৰন্থ উন্মোচন কৰা হ'ব। Amen chini nangji, apo apai chini nangji, apo api chini nangji, ahem arit arong chini nangji. Lasi ilitum Karbi atum, ilitum amen ahokpet Karbi lo ma? Non bisar alam ilitum la, kadisar alam kelong tangke, aphrangsi kesungsi, laso pen Karbi, laso pen Manase, laso pen Mikir, laso pen ke Mongoloid, laso pen ke Tibetan, laso pen ke Kirati, laso pen ke Pahari, laso pen ke Manchaki, taho, Hoilasa, taho, Hanasa, taho, pa Karbi amen dopik. Kolo lo itum ahokpet amen ke. Mikir taho dopik. Lasi amen dopik, kre-hini, kre-kethom, kre-pho bak amen do itum. Non an nangkele ke. Ha suri suri ningkan suri suri pen non an abang ke ave dopiklo, apotsi amen dopiklo. Lasi ilitum mane ke neke Mikir, mane ke neke Karbi, mane ke neke Hoilasa, mane ke Kirati, mane ke neke Manchaki lapu kechok chitaji. Ilitum kadokave ta Karbi lo pu abang laso abang chechini thek nangji, lahelo amen ke Karbi lo, epo epai komatlo laso abang chechini nangpo, amen komat, chechini nangpo, chechini nangpo te lake jangrengso lo lake. Apo apai chechini nang abang lo. Lake lason osomar re kibi pitung mo. Ko nang po do ho, pu ne hala pu. News Desk Report, KAT News. অসমৰ মুখ্যমন্ত্ৰী বৃক্ষৰে ভৱিষ্যত দৰ্শনৰ নামৰ আঁচনিৰ অধীনত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগত সংগতি ৰাখি পশ্চিম কাৰ্বি আংলং জিলাৰ ডংকামকামতো ৰূপায়ণ কৰে গছ ৰোপণ কাৰ্যসূচী। Hamren বন বিভাগৰ অধীনস্থ ডংকামোকাম বনাঞ্চলিক বিভাগৰ সৌজন্যত মংগলবাৰে এই গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ডংকামোকামৰ পানখেৰি এল পি স্কুলৰ চৌহদত ৰূপায়ণ কৰা হয় গছপুলি। গছৰে ভৱিষ্যত দৰ্শন কৰিব খোজা এই আঁচনিটোৰ অধীনত গছপুলি ৰোৱা কাৰ্যত ডংকামোকাম বনাঞ্চলিক বিষয়া বিদ্যুৎ পল ৰংহাঙে নেতৃত্ব দিয়ে। এই কাৰ্যসূচীত বন কৰ্মচাৰীৰ লগতে পানখেৰি এল পি স্কুলৰ শিক্ষকসকলে সহযোগ কৰি সফল ৰূপায়ণ কৰে। ডংকামোকামৰ পৰা কেলভিন তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছো। ধন্যবাদ।